สวัสดีครับ ต่อคลิป 2 นะครับ เพราะว่าถ้าวิดีโอมันยาวนะครับ มันตัดยากนะครับ ก็เลยเอาเป็นช็อต เป็นทีละครั้งไปนะครับ ขอบคุณนะครับผม มื้อนี้นะครับ พากันมาหาแนวกินนะครับ ได้หอยก็เอาหอยนะครับ พ้อหอยเอาหอยครับผม พ้อกุ้งเอากุ้งครับ ฮะ เออ เอาให้เราแน่ ฮะ หอยหยังก่อ หอยแปบ โอ้ย เอ้า เป็นตาแสบเด้ อันนี้เว้าม่วนหัวม่วนกันเด้อพี่น้องเด้อ เว้านัวหัวม่วน มันจั่งม่วนนะครับ มื้อนี้นะครับ บ่าวยุทธนานะครับ หมอลำยุทธนาพาน้องนุ่งในทีมงานพากันมาหาแนวกินนะครับ ไปกินแลงครับ คนละเอาทีมละบักหอย ได้ลงน้ำเฮ็ดคลิปเอาเด้พี่น้องครับ เอาไปก่อนเอาใหม่ มื้อหนึ่งถือคุ ถือถัง ถือกระแป๋ง เขาเอาทีมละตัวซุ่มของยุ่น เขาบอกไปให้เรา เอาไปก่อนเอาใหม่ เราสิเอาไป เสี่ยวใส่ใส่ มันบ่มีแนวใส่ อันนั้นเรียกว่าได้บักหอยสุกลูก เฮาสิไปใส่นี่ ไปต่อเด้อ พี่น้องจะซูมนะ มันบ่เห็นดอก ต้องเบิ่งข้างๆ หมอลำมีลูก อุ้ยแหน่ ไปที่ตูน ไป อยู่เทิงบกผู้ เดียว โหยหาความรักความเมตตา โอ้ย มาหากุ้งครับ มาหากุ้ง เบิ่งกันนะ โอ้ย คือเป็นตลกแถวนั้นเท่าไหร่ มันบ่ค่อยนี่ แล้วมันเป็น น้ำก็มีช่วงเลิกช่วงบ่เลิก หม่องเลิกหม่องบ่เลิก อุ้ย มันเต้นแล้วเหรอ โอ้ เราบ่เห็นกุ้ง นี่เด้กุ้ง อยู่ในคุนี่ อยู่ นะครับ อยู่ในถังนี่ครับ กุ้ง อันสีดำๆนี่กุ้งเด้อครับ พี่น้องครับ กุ้งมันเป็นโตสีดำครับ นี่ แหนอยู่ตรงไหนเฮาเนี่ย ไอ้โจเอียงไข่ ค้อนใหม่เขาเอียงกัน ค้อนใหม่มันใหญ่หนึ่ง เนี่ย ซ้อนต้นไต่แหนเนี่ยครับ แหน แหน คล้ายๆกับสาหร่ายครับ คล้ายๆกันกับสาหร่ายนะครับ บ้านผมเอิ้นแหน ซ้อนไปใต้มันอาจสิมีปลาเด้ หึ ผู้อยู่นี่มีอยู่เด้ นี่เด้ มีอยู่ปอย ฮะ นี่ ตัวกุ้งครับ มันเป็นสีดำๆนะครับ เห็นครับ เอาไอติมมาแล้วบ่ ซ่อนกุ้งครับพี่น้องผมครับ ซ่อนกุ้งครับ อย่ามองเห็นงามแต่ละอ่ะ เกี่ยวไปงัว อากาศดีดีครับพี่น้อง น้ำก็เย็นสบายครับ มีแต่ไข่ปลิง หม่องใดที่มีกรวดมีทรายนะครับ น้ำมันสิเย็นนะครับ ปลาเขากล้วยก็หลายนะครับ เนี่ย เจ้า เอา เจ้าคือได้หลายแท้ ข้อยคือบ่ได้ พี่อาร์ม มีปลิงด้วย คนหมานเลย หาเบาที่ เอา พี่โจบอกว่ามีไข่ปลิงอ่ะ เบิ่งติ ซ่อนลัดกันเด้นี่ ใส่ เบิ่ง อู้ กุ้งครับพี่น้อง กุ้งครับ ข้อยบ่ได้จักตัว ให้มันดิ้นๆแน่ ให้พี่น้องได้เห็นแน่ หมายังวะ เอาอีกเบิ่ง นี่ครับ กุ้งครับ สีดำๆนี่มันกุ้งทั้งเบิดเลยครับนี่ โอ้ ได้หลายอยู่ครับ คุณน่ะ ได้ก้อยอยู่ดอกนี่ เห็ดโกน ขอบคุณพี่น้องเด้อนะครับ ฝากพี่น้องกดติดตามให้ผมนำแน่นะครับ ได้โจ้เขียวๆ ต่อหน้าเจ้านั่น โอ้ ไม่ได้คนเอ้ย เบิ่งผักแว่นครับพี่น้อง เบิ่งหยังอันนี้ ว่าเป็นตาอิ่มแต่ปลาก็ได้ ปลาก็อดอยากไปตามหยังก่อ ไปตามยุคตามสมัย ไปตามยถากรรม ตามยถากรรมเศรษฐกิจที่เป็นอยู่ อุ้ย ผักแว่นคืองามแท้เนาะ นี่มาสอนลัด ครับ ว่าไง จะไปสอนลัดนะ ผักแว่นครับพี่น้องครับ ผักแว่น ผักกระจก ผักกระจกบ่ บ้านผมมันเอิ้นผักแว่นนะครับ โอ้ย มันเป็นตามีเห็ดเผิ้งทามเด้นี่ กูได้ปลาด้วย นี่ เบิ่งสวิงข่อยบ่มีหยังเด้อนี่ เอา หมานไผหมานมันบ่ บ่มีคือกันอัน ของข่อย ได้ฮอดปลา มันตักบ่ทันบ่จัก มีสองตัว เดี๋ยวไปไทยนะ นี่ก็มี ปลาครับ ปลากา อันนี้มันก็ได้หลายอยู่ตัวละ ได้พอได้ก้อยอยู่ แต่ว่าหันบ่ทันตามตอนน่ะเนาะ โอ้ ตลอด สอนเทื่อเดียวก็พอ สอนอยู่บ่จัก มีคน เขาสิย่างไปเรื่อยๆ หรือบ่นี่ ย่างไป ย่างไปนี่เด้อ ท้องนั่นบ่ฮอน นี่เพิ่นชมเลย โอ้ ครับ ได้บ่ ปลา ปลาหมัก ปลาแมช ปลาก็เอา กุ้งก็เอา นี่มันคือเย็นทำไม เย็นบ่ ตำรวจมาส่อนกุ้งครับ แม่ฮอนตั๊กแตน นี่เลยครับ อันนี้แปลว่าหยังพี่น้องนี่ ปูรีบเพิ่นว่า เสือตำรวจ ตัวตำรวจบ่มา ติมติม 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 อยากไปเล่นน้ำที่แล้วนะ มันอยากลงดินน้ ำ ขอบคุณพี่น้องเด้อนะครับ ติมติม ติมติม ขอบคุณพี่น้องที่เข้ามาติดตามคลิปนะครับ โอ้ บูมากเลย ติมติม เลี้ยวขึ้นไปเห็ดเผิ้งทาม ตั้งโจโคจีเค เบิ่งแล้วก็กดติดตามให้เด้อครับพี่น้องครับ กดติดตาม พอได้มีกำลังใจเฮ็ดคลิป ให้พี่น้องได้เบิ่งนะครับ ขอบคุณจากใจเด้อ ฮักแพงแบ่งปันนะครับ สุขุสุขคน ผู้ใดเบิ่งคลิปก็ให้อยู่ดีมีแฮง สุขภาพแข็งแรงร่ำรวยสุขุสุขคนเด้อครับ กุ้งครับกุ้ง เอาอยู่นี่คือมีแต่เป็นหอย คือจังหอยสบนกแท้นี่ เสียบอยู่นี่ เป็นหอยสบนกหรือหอยหยังนี่ อันนี้น้ำหนามเห็นไหม ปลาบ่ ปลาแหนบ่ มันมีหยังจะโต ก็เป็นจังซี่ ได้ใกล้สิพอก้อยแล้วครับ นี่ กุ้งครับกุ้ง นี่ครับ ตัวกุ้งครับ กุ้งฝอยครับผม น้ำเป็นตะลึง ขึ้นจากน้ำแล้วครับ